晓得到底是为啥体，从来没碰到搿种事体，到底是勿是欢喜？不晓得侬的心里是哪能想，侬辣我心里是老来塞，不管人家要讲侬啥么子，辣我眼里侬是 Mr. Right。我想要再过来一眼眼，浓浓的能过来一眼眼，坐公交坐靠了侬的身浪，困觉觉做梦肯定老开心。我现在想要当马路，我现在想要吃冰淇淋，只要走了侬的旁边我就老开心，天天在好看到侬，对侬发嗲看侬笑。